సో ఈ బ్రోనే హైదరాబాద్ నుంచి అయితే వచ్చాడనమాట. ఆ సౌండ్ ఏందో కామెంట్ చేయండి కింద. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే షేర్ చేయండి. అడ్వాన్స్ హ్యాపీ బర్త్డే. థ్యాంక్స్ మామ. భరత్ని కూడా బర్త్డే. అది కాన్సెప్ట్. వదిలేస్తా కింద పట్టు. వదిలే. ఇంత పెద్ద తాంబేలు ఎప్పుడైనా చూసారా? ఇట్లాంటి పనులు చేస్తాం ఫస్ట్. ప్రతి ఒక్కరికి ఇట్లా లవ్ అండ్ సపోర్ట్ చూపించిన ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్. హలో హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు యూట్యూబ్ ఛానల్ రైడర్ సల్మాన్. అందరూ బాగున్నారా? ఐ హోప్ మీ అందరు బాగున్నా అనుకుంటున్నా. సో ఏంది నేను నైట్ అయితే మాట్లాడుతున్నాను అనుకున్నారా? సో ఇప్పుడు టైం వచ్చేసి అప్రాక్స్ చూడండి 6:20 అయితే అవుతా ఉంది. మనం వచ్చేసి 5:30కి ఏమో బయలుదేరాం అనమాట. ఇప్పుడైతే 6:20 అయితే అయింది. సో ఎందుకంటే ఈ టైంలో వచ్చింది హైదరాబాద్ నుంచి అయితే అఖిల్ బ్రో అని మా ఫ్రెండ్ అయితే వచ్చాడు అనమాట. సో నెల్లూరుకి వచ్చిన తర్వాత బీచెస్ కానీ చూడకపోతే మటుకు బాగుండదు, అట్లాగే మనం ఉండి కూడా చూపిపోతే బాగుండదు. బైక్లో అయితే వెళ్తాం కదా, ఈసారి వచ్చేసి బైక్లో అయితే వెళ్ళట్లేదు, మనమైతే కార్లో అయితే వెళ్ళబోతున్నాం. సో ఇప్పుడైతే అఖిల్ బ్రోకి అయితే చూపిస్తాను చూడండి. హాయ్ బ్రో. హాయ్ బ్రో. సో ఈ బ్రోనే హైదరాబాద్ నుంచి అయితే వచ్చాడనమాట. హైదరాబాద్ నుంచి వచ్చి మనం కానీ బీచ్ ఇక్కడ ఉన్న ప్లేసెస్ కానీ చూపించలేదు అనుకోండి, మళ్ళీ బ్రో ఫీల్ అయిపోతాడు, మేము కూడా హర్ట్ అయిపోతాం అనమాట చూపించలేనందుకు. అలాగే అఖిల్ బ్రో నేను ఎగ్బాల్ అయితే వెళ్తున్నాను అనమాట. ఎగ్బాల్ అయితే ఇక్కడ ఉన్నాడు. సో అసలు మెయిన్ చెప్పలేదు కదా, అసలు మెయిన్ వెళ్ళేది ఏంటంటే సన్ రైజ్ చూడడానికి. సో ఇంత మార్నింగ్ లేసి మనం అయితే సన్ రైజ్ అయితే చూడడానికి అయితే వెళ్ళాం. ఇంకా టైం 10-15 మినిట్స్, ఇంకో 10-15 మినిట్స్లో అయితే సన్ రైజ్ అయితే వచ్చేస్తుంది. సో ఇంకా వచ్చేసాం ఆల్మోస్ట్. మనం ఇక్కడ నుంచి అయితే 10 కిలోమీటర్స్ అయితే ఉంది. సో ఇంకా మనం ఏమాత్రం లేట్ చేయకుండా కార్లో అయితే ఎక్కేసి ఇంకా సన్ రైజ్ చూడడానికి అయితే వెళ్ళిపోదాం. లెట్స్ గో బ్రో. ఇక్బాల్ పా. ఇక్బాల్ అయితే ఫ్రంట్ అయితే కూర్చుంటాడు, ఎందుకంటే హైట్ గురు చూసుకోవాలి. కార్లో అయితే ఉన్నాం కదా. సో నర్కూర్ అయితే ఇప్పుడైతే దాటామన్నమాట. సన్ రైజ్ చూడడానికి వచ్చేసి ఇంకా 10 మినిట్స్ అయితే ఉంది. సన్ రైజ్ అయితే ఈరోజు లేట్గా వచ్చేటట్టుగా 10 మినిట్స్ లో 15 కిలోమీటర్స్ వెళ్ళగలం అఖిల్ బ్రో. వెళ్ళిపోవచ్చు ఈజీగా వెళ్ళిపోవచ్చు ఇక్బాల్. ఈజీగా అంటే ఈజీగా. చూడండి గైస్, మార్నింగ్ వ్యూ అయితే హెవీగా అయితే ఉంది, మొత్తం చెట్లు. అఖిల్ బ్రోకి వస్తా డ్రోన్ కూడా అయితే తీసుకురామని చెప్పాను. సో మనకి ఈ బ్లాగ్ లో వచ్చేసి డ్రోన్ షాట్స్ కూడా అయితే ఉంటాయి గాయస్. బ్రో అఖిల్ బ్రో చిన్నగా చాలా మంది వచ్చేస్తున్నారు అడ్డ. 10 మినిట్స్ లో 15 కిలోమీటర్స్ వెళ్ళాలి, మరి చిన్నగా అంటే ఎట్లా చెప్పు? అంతే, కరెక్టే. సో ఆ బ్రోకి మనం 10 మినిట్స్ లో 15 కిలోమీటర్స్ కవర్ చేయమని చెప్పామో లేదో జమ్మని వెళ్తాను బ్రో. అదే మనకు కావాల్సింది, మనకి సెట్. మనం ఇంకా రూఫ్ లోపలికి వెళ్తే దూరేద్దాం ఇంకా. హలో, లెట్స్ గో గాయ్స్. గాయస్ ఇప్పుడైతే డ్రోన్ అయితే ఫ్లై చేసే టైం అయితే వచ్చేసింది. A2S డ్రోన్ అనమాట ఇది. ఓకే, లెట్స్ గో. మూవ్. వదిలేస్తున్నా. చాలా ఫాస్ట్ వెళ్తా ఉంది, అదే చాలా ఫాస్ట్ వెళ్తుంది. ఇదే డ్రోన్ కానీ మా కాడు ఏం చేస్తాం తెలుసా, మా మిద్ది పైకి వెళ్ళి ఆడుకుంటాం మేము, అందుకని డ్రోన్ కొనలా. డ్రోన్ షాట్ చూడండి ఇప్పుడు. వచ్చేసాం మనం అయితే కొత్త కోడూరు బీచ్కి అయితే వచ్చేసాం. వాటర్ బాటిల్ అయితే తీసుకొని కచరా అయితే ఉంటుంది, పేపర్స్ గాజులు బాటిల్స్ అన్నీ అయితే వచ్చేస్తుంటాయి. సో మనం ఇక్కడ రావడం లేట్ అయిపోయింది. ఎందుకు తెలుసా, మనకైతే డ్రోన్ షాట్స్ అయితే ట్రై చేసాం కదా. అసలు డ్రోన్ షాట్స్ మనం ఆన్ ది వేలో ట్రై చేద్దాం అనుకున్నాం. ఈరోజు క్లైమేట్ అంతేం బాగాలేదు, సన్ రైజ్ రాదనుకున్నాం, కాకపోతే సన్ రైజ్ అయితే సూపర్గా అయితే వచ్చింది. సో ఇప్పుడు మీకు బ్యాక్ కెమెరా పెట్టి అయితే చూపిస్తాను చూడండి. సన్ రైజ్ చూడండి, అంటే ఇప్పుడైతే సన్ రైజ్ అయితే ఎప్పుడో అయిపోయింది, చాలా అంటే చాలా పైకి అయితే వెళ్ళిపోయింది అనమాట. సో వ్యూ అయితే నెక్స్ట్ లెవెల్ అయితే ఉంది. సో గైస్ ఇక్కడ కూడా అయితే డ్రోన్ షాట్స్ అయితే ఫ్లై చేద్దాం మనం. సో డ్రోన్ ఫ్లై అయితే ఇక్కడైతే కాదు, సో అక్కడైతే వెళ్దాం. సో అక్కడైతే ఒక బ్రిడ్జ్ అయితే ఉందన్నమాట.
సో ఆ బ్రిడ్జి దగ్గరికి వెళ్ళిపోయి డ్రోన్ షాట్స్ అయితే ట్రై చేద్దాం గైస్. ఇట్లా మనం నడిచి వెళ్తా ఉంటే అప్పుడప్పుడు సైంటిస్టులు అయితే అయిపోతాం. ఇక్కడ కొన్ని హోల్స్ అయితే ఉన్నాయన్నమాట. ఆ హోల్ దగ్గర ఏంటంటే ఒక్కొక్క చేప అయితే ఉంది. ఒక్కొక్క చేప ఎందుకు ఉందని చెప్పి చూస్తే చూడండి, ఇక్కడైతే హోల్ ఉంది కదా, ఇక్కడ చేప ఒకటి ఉంది, ఇక్కడైతే హోల్ ఉంది, ఇక్కడ చేప ఉంది, ఇది ఉంది, తింటా ఉంది అది. చూడండి, ఇదే ఎండ్రకాయ. చూడండి, బాగా చూడండి ఎట్లుంది చూడండి. అసలు అది 2 కళ్ళు పైకి వచ్చి బాగా కనిపిస్తుంది. చూసారు ఎట్లుంది ఎండ్రకాయ? కార్టూన్లో చూసినట్టే ఉంది కదా. ఈ చేపని తింటా ఉంది దాని నుంచి. అది చూసారా, మేము ఎంత పెద్ద సైంటిస్టులు ఏం కనిపెట్టామా అంటే క్రాబ్ వచ్చేసి చేపని తింటుంది. అబ్బా ఎవి బ్రో నువ్వు ఎట్లా ఎట్లా పట్టుకున్నావు? ఆడ గోరు పెట్టు, గోర్లు కట్ చేస్తాయి. అక్కడ టచ్ చేయకూడదు మనం. ఈడ పెట్టు. ఎట్ట పట్టుకున్నావు బ్రో? మనకే సాధ్యం. వదిలేస్తా కింద పట్టు. వదిలే, వెళ్ళిపోద్దేమో. అంతే, పట్టేసుకున్నాం మేము కూడా. మేము ఇట్లాంటి పనులు చేస్తాం ఫస్ట్. పొరకట్లా చచ్చిపోయిందే, బ్రతికుంది, బ్రతికే ఉంది. మీరు మళ్ళీ చచ్చిపోయింది అనుకుంటారు, చూడండి బ్రతికే ఉంది అది. హలో హలో, వదిలేదండి ఇక్కడ పెట్టి వెళ్ళు. పట్టుకుంటే వదలదు అసలు అది. చలో చలో. ఆడ బ్రిడ్జి అది కనిపిస్తుందా? బ్రిడ్జి ఆ బ్రిడ్జి దగ్గరికి అయితే వెళ్ళిపోతాం. బ్రిడ్జా ఏదో ఒకట్లే బ్రిడ్జి, మన నెల్లూరు స్లాంగ్. ఏం చెప్తారా? వెంకమ్మ ఉండేది ఇదేనా? ఓకే ఓకే, రాదు ఇది బయటికి. మనం అట్లా లేకుండా ఇలా నడుచుకుంటూ వెళ్ళు. సో మీకు చెప్పడం మర్చిపోయా, ఏం పేరు మీది? లోకేష్, మన సబ్స్క్రైబర్. థ్యాంక్ యూ బ్రో. మన అఖిల్ బ్రో ఒక్కొక్క ప్రయోగాలు చేయట్లా చూడండి. నీకు శంఖంకే భయపడుతున్నాను, ఆ శంఖంకే భయపడేస్తున్నా. నత్తలు టైపే అది కూడా. ఓకే, దాని బాడీ సాఫ్ట్ ఉంటది వెనక. ఇప్పుడు నువ్వు ఆ క్రాబ్ చూసావు కదా, అది ఎలా ఉంది రాయిలాగా. ఇది అలా ఉండదు, ఇది మెత్తగా ఉంటది. ఇది చెయ్యి ఒకటే గట్టిగా ఉంటది. ఓకే, దీనికి 2 చేతులు ఉండవు, ఇట్లా ఒకటే ఉంటది. ఓకే, కదులుతుంది. వెతికే ఉంది అది. దీనికి ఒక చెయ్యి ఒక ఏదైతే ఉంటుందో అది పెద్దగా ఉంటది, ఒకటి కొంచెం చిన్నగా ఉంటుంది. ఓకే ఓకే, బయటకు వస్తుంది. గైస్ మనం ఇక్కడ నడిచి వెళ్తా ఉంటే 4 తాంబేలు అయితే చచ్చిపోయాను అనమాట. చూపిస్తా చూడండి. చూసారా మీరు ఇంత పెద్ద తాంబేలు ఎప్పుడైనా చూసారా? సో ఇది వచ్చేసి 2 రోజులు అయినట్టుంది చనిపోయి. ఇట్లాంటి 4 అయితే ఉన్నాయి ఇక్కడ. ఇక్కడ 1, అక్కడ 3. అవన్నీ ఏంటంటే ఎముకలు వచ్చేస్తున్నాయి. ఇది ఒకటి కొంచెం ఫ్రెష్గా ఉంది, 2 రోజులు అయింది చచ్చిపోయి. హెల్ప్ చేయని అడుగుతా ఉంది దాని నుంచి. వేయలేకపోతా ఉంది. సాటి మనిషికి సహాయం హెల్ప్ చేస్తే కొరికేస్తుంది అది. నేనే హెల్ప్ చేసింది నీకు, ఎందుకు భయపడుతున్నావా? నేనే హెల్ప్ చేసింది నీకు. భయపడమాక. బాయ్ అన్న. అక్కడికి వెళ్ళగలం? అక్కడికి ఎలా ఉందా? పోవచ్చా? ఇక్కడి నుంచి వెళ్ళొచ్చు కదా మెట్ల పైన నుంచి. ఏంది బ్రో అది? చిన్న బ్రో భలే పడుతున్నావు నువ్వు. చిన్నది. గాయస్ ఇక్కడ నడిచి వెళ్తా ఉంటే భయం వేస్తూ ఉంది. అట్లాగే ఇంకోటి ఏంటంటే దీని లోపల నీళ్ళు అయితే ఉన్నాయి. ఈ నీళ్ళు ఏంటంటే దీంట్లో నుంచి కింద నుంచి లాగుతారన్నమాట. దీంట్లో పడితే ఈ వాటర్ వచ్చేసి అట్లా పోయి ఫిల్టర్ అవుతాయి. గాయస్ చూసారా ఇట్లుంది వ్యూ. దీంట్లో అయితే నడిచి వెళ్ళాలా. ఇక్కడ నుంచి నడిచి వెళ్తా ఉంటే అది ఇట్లా చేయాలా. ఇట్లా నాకు భయం వేస్తా ఉంటే ఇట్లాంటి పని చేయాలా. ఇక్కడ నుంచి నడిచి వెళ్తా ఉంటే భయం వేస్తూ ఉంది. మీకైతే భయం ఏదా చెప్పండి? నాకైతే భయం వేస్తూ ఉంది. భయం అంటే మరీ అంత భయం లేదు, వెళ్ళిపోవచ్చు. ఇక్కడ నుంచి అయితే వ్యూ చూడండి, నెక్స్ట్ లెవెల్ అయితే ఉంది. గాయస్ చూపిస్తా చూడండి, బ్యాక్ కెమెరా పెట్టి. ఇక్కడ నుంచి డ్రోన్ ఫ్లై చేసి డ్రోన్ షాట్స్ కూడా ఎగిరిద్దాం. ఇక్బాల్ చేపలు ఉన్నాయి ఇక్బాల్ ఇక్కడ.
ఇదో చేపలు ఇడా చేపలు కూడా పట్టుకోవచ్చు ఇక్కడ కానీ గేలం తీసుకొస్తే కాకపోతే మాకు పడ్డం రాదుగా. చేపలు ఉన్నాయి, చేపలతో పాటు వాటర్ బాటిల్స్ అవన్నీ ఉన్నాయి. ఒక మాట చెప్పాలి అందరికి, మన బీచ్ మనం కానీ నీట్గా పెట్టుకోకపోతే ఎవరు పెట్టుకుంటారు చెప్పండి. ఇప్పుడు అఖిల్ బ్రో వచ్చాడు, చూపించడానికి కూడా బాగుండాలి. ఇక్కడైతే కొంచెం బాగుంది ప్లేస్, అంటే ఇంత దూరం వచ్చాం కాబట్టి ఇక్కడైతే వాటర్ బాటిల్స్ అయితే ఏం లేవు. అక్కడైతే మరీ దరిద్రం అసలు. ఇప్పుడు మనం వాటర్ బాటిల్ తీసుకొచ్చాం, పడేస్తా అనుకుంటారు, మేము పడేము, తీసుకెళ్తాం మేము. అందుకే కొంచెం వాటర్ అయితే పెట్టున్నా. చిన్నగా పోనా, చిన్నగా పో, వీడియో తీస్తా, చిన్నగా పో. ఏంది ఇక్బాల్, ఇక్బాల్ ఆయనకి అర్థం కావట్లా. ఇక్బాల్ చిన్నగా పో, చిన్నగా పో అని అరుస్తున్నాడు అన్నని. అంటే వీడియో తీయడానికి సముద్రంలో ఎంత ఫాస్ట్ వెళ్తే ఉంటుంది. మన వాయిస్ అసలు వినిపిస్తుంది వాళ్ళకి, ఇంజిన్ పెట్టుకుని వెళ్తా ఉంది. గైస్ ఇప్పుడైతే మనం డ్రోన్ షాట్ అయితే తీయబోతున్నాం. సో ఇక్బాల్, నేను, అఖిల్ బ్రో అయితే ఇక్కడైతే కూర్చున్నాను. డ్రోన్ ఏందో శబ్దం వస్తా ఉంది, బాంబు పేలిపోయినట్టు మేమైతే కనిపిస్తున్నాం. డ్రోన్ అయితే ఇక్కడే ఉంది. బాయ్. ఇప్పుడు డ్రోన్ షాట్ పెడతాను చూడండి. గాలికి కొంచెం రిస్క్ ఎక్కువ అన్నమాట ఇక్కడ డ్రోన్ అయితే ఫ్లై చేయడం. షాట్ కోసం మనం ఏంటంటే డ్రోన్ అంత దూరం అయితే పంపించాం మనం. డ్రోన్ షాట్ అయితే వచ్చేసింది. డ్రోన్ అయితే వెనక్కి వస్తూ ఉంది. డ్రోన్ మన దగ్గరికి అయితే వచ్చేసింది. ఆ డ్రోన్ వెళ్తా ఉంటే ఎంత దడ వస్తుంది తెలుసా, ఎందుకంటే దాంట్లో ఛార్జింగ్ అయితే 75 అయితే ఉంది. లాంగ్ పంపించడం అయితే ప్రాబ్లం అయితే లేదు. అక్కడికి వెళ్ళినప్పుడు కానీ ఛార్జింగ్ అయిపోయింది అనుకో ఎక్కువ, ఇంకా అంతే, ఇంకా వస్తాం, ఇంకా డ్రోన్ వీడియోస్ కూడా రావు, డ్రోన్ షాట్స్ కూడా రావు ఇంకా. గైస్ ఇప్పుడైతే మనం 360 degrees అయితే తీస్తున్నాం. అది ఆటోమేటిక్ అనమాట. డ్రోన్ ఆటోమేటిక్గా అదే అయితే షూట్ చేస్తుంది. మన దగ్గరికి వస్తుంది, వచ్చేసిందో. షాట్స్ మొత్తం అయితే అయిపోయి ఒకటి గమనించేది ఉంది. ఇక్కడైతే చూసారా, కచ్చరా మొత్తం రచ్చగా అయితే ఉంది. మన టీమే ఎవరైనా ఒక 10-15 మంది వచ్చి నీట్గా ఒక రోజు పెట్టుకొని చేస్తే మన వంతు నీట్గా అయిపోతుంది కదా. అంతే, మనల్ని చూసి ఇంకెవరైనా నేర్చుకుంటారు. అవును, మరీ చాలా వరస్ట్గా ఉంది చూడండి అసలు. ఫస్ట్గా చేశారు. 2000 years later. ఇప్పుడైతే మనం నెక్స్ట్ డేకి అయితే వచ్చేసాం. సో నిన్న బీచ్ వ్లాగ్ అయితే చూసారు కదా, సో అదైతే మీకు నచ్చింది అనుకుంటున్నా. బీచ్ వ్లాగ్ లోనే ఈ రోజు వ్లాగ్ కూడా అయితే యాడ్ చేసి పెడతాం అని చెప్పి అనుకుని ఈ రోజు వ్లాగ్ అయితే షూట్ చేస్తున్నాం. దిస్ వీడియో డెడికేట్ బై భరత్ అనమాట. ఎందుకంటే మనతో పాటు తిరుగుతూ ఉంటాడు, కొంచెం స్పెషల్గా ఉండాలని చెప్పేసి. సో రేపు భరత్ బర్త్డే అనమాట. అయితే భరత్ వెహికల్ అయితే తీసుకొచ్చేసాను. భరత్కి అయితే తెలియదు నేను ఎందుకు వెహికల్ తీసుకొచ్చాను. రేపే అనమాట భరత్ బర్త్డే. సో రేపు వీడియో అప్లోడ్ చేసినప్పటికీ భరత్ బర్త్డే అయితే ఉంటుంది. సో అందరైతే కింద కామెంట్లో హ్యాపీ బర్త్డే భరత్ అని చెప్పి అయితే పెట్టేసిండి గాయస్. గైస్ ఇదే గైస్ ఆక్రాపోయికి. ఈ ఆక్రాపోయికి వచ్చేసి మన భరత్ బైక్ అయితే బిగిచ్చేద్దాం అనమాట. సో ఆక్రాపోయికి తగిలిచ్చి ఇచ్చేస్తున్నాం, బైక్ అడదాకా తీసుకెళ్తాం అని చెప్పేసి. నువ్వు బర్త్డే సర్ప్రైజ్ ఇవ్వట్లా, కావాలని ఇరికిస్తున్నావు. అంటే మన సర్ప్రైజ్ అట్టే ఉంటది అనమాట. పోలీసులు పట్టుకుంటే మనన్నే పట్టుకోకూడదు, భరత్ని కూడా పట్టుకో. అది కాన్సెప్ట్, మెయిన్ కాన్సెప్ట్ అది. భరత్ని కూడా ఇరికిద్దాం, ఏమంటారు. బైకర్స్ అన్నప్పుడు బైక్ డ్రైవ్ చేయడమే, ఇంకా వీలీలు చేయడం, స్టంట్ చేయడం కాదు. మన బైక్ పని మనమే చేసుకోవాలి. ఆ వెహికల్స్ అన్ని మాక్సిమం మేమే చేసేసుకుంటాం. మేము కాదు, నేను యశ్వంత్. సరే యశ్వంత్ చేసుకుంటాడు కదా. ఎగ్జాస్ట్ది సైజ్ ఎంత చెప్పు, బోల్ట్ సైజ్ 8 అంట. 8 అంట. ఇప్పుడు 12 సైజు తెలుసుకోబల్లే. బోల్ట్ సైజ్ తెలియపోతే ఎట్ట తీస్తా బోల్ట్? సామాన్లు ఉంటే ఇప్పేస్తాం. అదే సామాన్ ఏది కావాలా? 12 కాదు కావాల్సింది, 8 తీస్తా. ఏదో ఒకటి తగ్గినా కూడా తీలు పట్టుకో. ఏడని పట్టుకో, కాలుతా ఉంది, కాలికిందోడికి.
తెలియదు కాలుతా నన్ను ఎందుకు తెస్తున్నావు? వచ్చేసింది పట్టుకో. నన్ను తీసేయి. అదే పెట్టి తీసి ఎగ్జాస్ట్ తీసేసాం. కనిపెట్టి తీసేసాం. ఆ సౌండ్ ఏందో కామెంట్ చేయండి కింద. ఫైనల్గా యాక్రోపైకి అది బిగించేసాను. సో నా చేతులతో అయితే బిగించాను గాయస్, నా చేతులతో బిగించేసా. సో ఇప్పుడైతే ఈ బీటింగ్ ఎట్లుంటుందో చూడండి మీరే. ఎంటీకి ఎట్లుంది, R15కి ఎట్లుంది కింద అయితే కామెంట్ చేయండి గాయస్. ఇది వచ్చేసి స్టార్టింగ్ సౌండ్ అన్నమాట. మన యాక్రోపైకి అది బీచ్ చేసాం కదా. సో ఇంకా వితౌట్ డీపీ కిల్లర్తో భరత్ దగ్గరికి అయితే వెళ్ళిపోతాం. భరత్ రియాక్షన్ అయితే క్యాప్చర్ చేద్దాం. సో ఇంకా దీని సౌండ్ అయితే ఎంజాయ్ చేయండి. నేనైతే గోప్రో వ్యూలో అయితే కలుసుకుందాం. ఇంకా సో ఎగ్బాల్కి అయితే ఇచ్చేద్దాం. ఇది నువ్వు స్కూటీలో తీసుకొచ్చేసి. సో ఇక్కడ బిగిస్తా ఉంటే మన సబ్స్క్రైబర్స్ అయితే వచ్చారనమాట, చాలామంది సబ్స్క్రైబర్స్ అనమాట వీళ్ళందరూ. థ్యాంక్ యూ. ఇప్పుడు దాకా నేను బిగిస్తా ఉంటే చూస్తూ ఉన్నారు. భలే క్యూట్గా ఉంటారు తమ్ముడు. ఎటుంది ఎక్కడ పోయిగా అంతే అట్టనాలా గుయ్యి అనాలా ఇట్ అనిపింది నాకు చెవు అయితే. స్టార్ట్ చేసి రేస్ ఈసారి వచ్చినప్పుడు వీళ్ళు ట్రై చేద్దాం. బాగున్నా తమ్ముడు, బాగున్నా. హాయ్. నీకోసం ఎన్నో తిరుగున్నాను. చాలా రోజుల నుంచి తిరుగుతున్నా. సార్ మీట్ అవుదాం. ఎప్పుడు వస్తాను? ఏంటో ఈడే మేము ఉండేది ఖాళీ ప్లేస్ అని చెప్పి వచ్చా. ఇక్కడ డిస్టర్బెన్స్ ఉంటుంది కానీ. బాయ్ తమ్ముడు, జాగ్రత్త. బాయ్. గాయస్ బీటింగ్ అయితే వినండి గాయస్. ఎగ్జాస్ట్ సౌండ్ హెవీగా రావాలంటే మట్టుకు R15 MT ఈ వెహికల్స్కి, యమహా వెహికల్స్కి ఎగ్జాస్ట్ రావాలంటే హెవీగా వస్తాయి అసలు. హలో భరత్, చెప్పమాము. ఎక్కడా? ఇక్కడ ఇంట్లోనే. సరే బయటికి రా, ఇంటికాడికి వచ్చినా. తొందరరా స్టార్ట్ చేసేది చూపిద్దాం. నా బైక్ అదే నడిచొస్తున్నావు. యశ్వంత్ తీసుకెళ్ళాడా? అడ్వాన్స్ హ్యాపీ బర్త్డే. థ్యాంక్స్ మాము. ఏంలే, నీ బర్త్డే కదా, జస్ట్ నువ్వు ఎక్స్పెక్ట్ చేస్తావు లేదో. ఏంలే, ఏం చేయాల, నీ బండికి ఏం చేయలేదు. నా బండి నీకు ఎందుకు నువ్వు కూడా సరిపోయా. రేపు నీ బర్త్డే కదా, సో దానికోసం వెళ్ళి ఇప్పుడే బీచ్కి వచ్చా. బండి తీసుకునే దానికోసం అసలు. అవునా? నా కాడ ఇంత ముందు నీలా ఏడమ్మాక ఎద్దులాగా నువ్వు ఏడిస్తే బాగుండదు. ఏంలే, రేపు బర్త్డే కదా, రేపు బర్త్డే బ్లాస్ట్. నేను నాకు తెలిసి రేపు ఉండొచ్చు, ఉండకపోవచ్చు. హైదరాబాద్కి వెళ్తున్నా. అదేండి, అందుకే నీకు యాక్రోపైకి నేను లేకపోయినా కూడా నేనున్నా అని చెప్పి నువ్వు బ్లాస్ట్ రేపు ఉండొచ్చు కదా. నైట్ కేక్ కట్ చేసి వెళ్ళిపోదాం మనం. వీళ్ళు నేను ఇరిగించాలని ప్లాన్ చేశారు. వీళ్ళు ఏమని చెప్పారు తెలుసా? హాయ్ మమ్ము, నాతో పాటు మేమిద్దరమే కాదు భర్త కూడా ఇరుకోవాలి కదా పోలీసులకు అన్నాడు. అట్టేం లేదు, బర్త్డే బ్లాస్ట్ కోసం.
ఇద్దరు అని ఉంటారు ఇలా. ఏంది అంతమంది వస్తున్నారా? అందరు చూసారు మా ఇంటికాడ వాళ్ళు అందరూ. అందరు మీ ఇంటికి ఆడుతున్నారా? ఏయ్ హాయ్ హాయ్ థ్యాంక్ యూ. ఏయ్ రండి రండి రండి. హాయ్ హాయ్. నీకు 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 ఓడికి तुम्हें लगा सब भी आते हैं इसमें ओके ना? ఓకే ముందే सब भी हलते हैं. అందరు తలకాయ కదులుతున్నాయి, పెట్టేస్తా వీడియో అందరిది. ఓకే కదా? థ్యాంక్ యూ సో మచ్ ప్రతి ఒక్కరికి సపోర్ట్ చేసినందుకు. హాయ్ मेरी गाड़ी फ्रेंड लग गया अभी डाल लेके ఏదా స్టార్ట్ చేయి, మన వాళ్ళకి చూపిద్దాం. అది ఏందా తాత నీకోసం, స్వామి కోసం. ఎలా ఓకే హ్యాపీ? ఓకే స్వామి, ఓకే స్వామి, ओके स्वामी बाय. एक बार व्हीली करो. व्हीली हाँ कहाँ रोड छोटा है ना? एक बार करेंगे छोटा कर लिए. हाँ అందరు సాంగ్ CC కెమెరాలు పడతారు, అందరు చూస్తారు. తేడా है. సరేనా? చిన్న వీలే ఇది. చాలా చిన్న వీలు. ఇక్కడ రోడ్డు బాగాలే. భరత్ రియాక్షన్ అయితే చూశారు కదా, హెవీగా అయితే ఉంది. భరత్ ఇంటికాడు కూడా చిన్నపిల్లలు మన సబ్స్క్రైబర్స్ అయితే చాలా మంది అయితే ఉన్నారు. చాలా సంతోషంగా ఉంది నాకు. Rider Salman. Subscribe to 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 Rider Salman. Rider Salman. Subscribe to Rider Salman. Rider Salman. Subscribe to Rider Salman. థ్యాంక్ యూ గైస్. ప్రతి ఒక్కరికి ఇట్లా లవ్ అండ్ సపోర్ట్ చూపించిన ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్. సబ్స్క్రైబర్లతో ఇక్కడ భరత్కి అయితే బైక్ అయితే ఇచ్చాను. భరత్ హ్యాపీ, ఐ హ్యాపీ, యూ హ్యాపీ, యూ ఆల్ బోత్ ఆర్ హ్యాపీ హ్యాపీ హ్యాపీ. ఇట్లానే స్వామి కూడా హ్యాపీ. ఏం స్వామి? హాయ్. థ్యాంక్ యూ గైస్. ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్. ఇట్లా లవ్ అండ్ సపోర్ట్ చూపిస్తూ ఉండండి. సో ఐ హోప్ ఈ వీడియో మొత్తం అయితే చూసారు కదా, మీకు నచ్చింది అనుకున్నా. నచ్చితే మటుకు లైక్ షేర్ సబ్స్క్రైబ్ అయితే చేసేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే షేర్ చేయండి. ఇంకా ఏం మాత్రం లేట్ చేయకుండా ఇంకా నెక్స్ట్ వ్లాగ్లో అయితే కలుసుకుందాం.